యేసు క్రీస్తునందు అత్యంత ప్రియమైన ప్రేక్షకులకు క్రీస్తు యేసు శుభనామమున హృదయపూర్వక వందనాలు తెలియజేస్తున్నాను. అందరూ క్షేమంగా ఉన్నారు కాదు. ప్రభు తన కృపను మన పట్ల అనుగ్రహించి మరొకసారి ఈ కార్యక్రమం ద్వారా మిమ్మల్ని కలుసుకోవడానికి దేవుడిచ్చినటువంటి ఈ ఆధిక్యతను బట్టి నేను దేవుణ్ణి ఎంతగానో స్తుతిస్తున్నాను. అంతేకాకుండా మమ్మల్ని ప్రేమించి ఈ కార్యక్రమాన్ని ప్రేమించి ఈ కార్యక్రమం ద్వారా మమ్మల్ని మీ గృహాల్లోనికి ఆహ్వానించినందుకు ప్రత్యేకంగా మీ అందరికీ మా యొక్క హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాను. ప్రభు నమ్మదగిన వాడు. ఈ కార్యక్రమం కొనసాగుటకు ప్రభు చేసిన సహాయాన్ని బట్టి నేను దేవుని స్తుతిస్తున్నాను. ఈ వారంలో ఒక అద్భుతాన్ని మేము చూడగలిగాం. యేసే విమోచన కార్యక్రమాన్ని మేము ప్రసారం చేస్తున్నప్పుడు కొన్ని ఆర్థికమైనటువంటి ఒడిదుడుకులను ఎదుర్కొన్నాం. అయితే ఒక దినమందు మేము ధనము లేక ఇక కార్యక్రమం నిలిపివేద్దాం అనుకునే సమయంలో ఒక సహోదరి నాకు 73,500 రూపాయలు తీసుకుని వచ్చి ఇచ్చి కార్యక్రమం కొనసాగడానికి ప్రభు సహాయం చేశారు. అందుని బట్టి నేను దేవుని స్తుతిస్తున్నాను. వారి కుటుంబాన్ని ప్రభు దీవించాలని ఆశీర్వదిస్తున్నాను. ప్రియ దేవుని బిడ్డలారా, ప్రభు మిమ్మల్ని ప్రేరేపిస్తే ఈ కార్యక్రమానికి మీరు కూడా సహకారులుగా ఉండి ఈ పరిచర్య కొనసాగునట్లుగా మీ వంతు సహకారాన్ని మీరు అందించాలని నేను మీకు మనవి చేస్తున్నాను. కార్యక్రమాన్ని వీక్షిస్తున్న మీరు దేవుని వాక్యాన్ని వినడానికి సిద్ధంగా ఉన్నారు కాదు. ప్రభు వాక్యాన్ని మనం విందాం. ప్రభు యొక్క దీవెన మనం పొందుదాం. ప్రియ దేవుని బిడ్డలారా, దేవుని యొక్క సన్నిధిలో చాలామంది ఒక పరిస్థితిని తప్పించుకోకుండా ఉండలేకపోతున్నారు. ఏమిటది అని మీరు ఆశ్చర్యంగా ఉంది కాదు. అదే కొనసాగించబడేటటువంటి ప్రక్రియ. చాలామంది ప్రారంభిస్తారు. భక్తి జీవితాన్ని ప్రాధాన్యంగా మనం చూసినట్లయితే విశ్వాసములో భక్తిలో చాలామంది ప్రారంభ జీవితాన్ని కలిగిన వారిగా ఉంటాం, కానీ దానిని కొనసాగించేటటువంటి వారముగా మనం ఉండలేకపోతూ ఉంటాం. ఈ మాట అంటున్నటువంటి నాతో ఏకీభవించని వారు చాలామంది ఉంటారు. ఎందుకంటే అయ్యా మేము మందిరానికి వెళుతున్నాం, దశమ భాగాలు చెల్లిస్తున్నాం, బాప్తిస్మం పొందాం, మేము కానుకలు ఇస్తున్నాం, సభలకు వెళుతున్నాం అని చెప్పేవారు చాలామంది ఉంటారు. అయితే ఇలాగూ కానుకలు ఇచ్చి దశంభాగము చెల్లించి మందిరానికి వెళ్ళడం తప్పు అని నేను చెప్పడం లేదు, అది చేయవలసినటువంటిదే. కానీ అలాగూ చేసినంత మాత్రాన మన భక్తిలో కొనసాగుతున్నాం అనుకుంటే మాత్రం పొరపడినట్లే. భక్తిలో కొనసాగేవాడు, ప్రార్థనకి వెళ్ళేవారు, ఆరాధించేవారు, కానుకలు సమర్పించేవారు, దశమభాగములు చెల్లించేవారు, సభలు ఏర్పాటు చేసి సభలకు వెళ్ళేటటువంటి వారందరూ కూడా మన ఆత్మీయ జీవితము కొనసాగింపు ఎలా ఉండాలి అనేది మనం తెలుసుకొని మనం కొనసాగించాలి. ఎలాగైనా కొనసాగడం ప్రాధాన్యత కాదండి. మనము త్రాగుబోతులుగా ఉండి మందిరాలకు వెళ్ళే వాళ్ళు చాలామంది ఉన్నారు. వ్యభిచారం చేస్తూ మందిరాలకు వెళ్ళే వాళ్ళు చాలామంది ఉన్నారు. దొంగలుగా ఉండి మోసాలు చేసి లంచాలు తీసుకుంటూ ఉండేవాడు కూడా దేవుని మందిరానికి వెళ్ళేవారు ఉన్నారు. అది వాళ్ళు కూడా కొనసాగుతున్నాం అనుకుంటే పొరపాటే. భక్తిలో కొనసాగేటటువంటి వాడు ఎలాగూ కొనసాగినటువంటి వారిగా ఉండాలి. మన ఆత్మీయ జీవితం యొక్క కొనసాగింపు ఎలా ఉండాలనేది ఈ సమయంలో మీతో మాట్లాడాలని ఆశపడుతున్నాను. మొదటిది 4 విషయాలు ఈ సమయంలో మీతో ఉంచుకున్నాను. మొదటిదిగా మనము యోధుల వలె మనము కొనసాగాలి. గలతీ పత్రిక 5వ అధ్యాయం 16వ వచనం. ఈ వాక్యాన్ని మనం చూసినట్లయితే ఇక్కడ చాలా చక్కని మాట రాయబడి ఉన్నది. నేను చెప్పున్నదేమనగా ఆత్మానుసారముగా నడుచుకొనుడి, అప్పుడు మీరు శరీరేచ్ఛను నెరవేర్చరు. ప్రియ దేవుని బిడ్డలారా, ఆత్మానుసారముగా నడుచుకొనుడి, అప్పుడు మీరు శరీరేచ్ఛలను నెరవేర్చరు. ఈ వాక్యాన్ని మర్చిపోవద్దు. నేను చెప్పిన మాట యోధులుగా మనం ఉండి నడుచుకోవాలి అని చెప్పాను. యోధులు అనే మాటను మనం చూసినప్పుడు జయించిన వానికి సూచనగా మనకు కనిపిస్తుంది, లేదా జయించటానికి అన్ని విధాల అర్హుడైనటువంటి వ్యక్తి, జయించినటువంటి వ్యక్తి అనేటటువంటిది మనం చాలా స్పష్టంగా అర్థమవుతుంది. అయితే ఇక్కడ మనము జయించడానికి ఎవరితో పోరాడుతున్నాం, జయించటానికి ఏ విధమైన పోరాటంలో విశ్వాసి ఉన్నాడు అని మనం ఆలోచన చేస్తే గలతీ 5:16లో ఏమంటాడంటే, మీరు ఆత్మానుసారముగా నడుచుకున్నప్పుడు మీరు శరీరేచ్ఛలను నెరవేర్చరు. మనుషుని జీవితంలో వచ్చే పోరాటాన్ని మనం చూసినట్లయితే కుటుంబ సమస్యలతో, ఆర్థిక ఇబ్బందులతో చాలా పోరాటాలు పోరాడుతున్నాం. కానీ ఆత్మ సంబంధమైన విషయం వచ్చేటప్పటికి ప్రతి వ్యక్తి కూడా తనలో తాను ఒక పోరాటానికి వెళ్ళినటువంటి వ్యక్తిగా ఉంటున్నాడు. అయితే ఆ పోరాటంలో చాలామంది యోధుల వలె ఉండట్లేదు, కానీ వారు ఓడిపోయినటువంటి వారిగా ఉండి ఆ ఓటమిలోనే కొనసాగిస్తబడుతున్నటువంటి వారిగా ఉన్నారు. ఎవరు ఈ యోధులు అంటే, మన శరీరములో, మన హృదయములో ఒక పోరాటం జరుగుతుంది. మంచి చెడు, ఏది చేయాలి ఏది చేయకూడదు. ప్రియ దేవుని బిడ్డలారా, ఏది చేయాలో మనకు తెలుసు, ఏది చేయకూడదో మనకు తెలుసు. కానీ
చేయకూడనటువంటి కార్యాన్ని గురించిన ప్రేరేపణ మన శరీరం ప్రోత్సహిస్తున్నప్పుడు దానిని చేయడానికి ముందుకు వెళ్ళి ఓటమి పొందిన వారిగా ఉంటున్నాం. కానీ దేవుని వాక్యం చెప్తుంది మనము యోధుల వలె కొనసాగాలి. శరీరమును, శరీరపు ఆశలను జయించినటువంటి వారముగా, యోధులైనటువంటి విశ్వాసులుగా కొనసాగేటటువంటి వారముగా ఉండాలి. పాపము చేస్తున్న వారందరూ భక్తిహీనులు అని నేను అంటలేదండి. భక్తిహీనతలో పడిపోతున్నాం. భక్తిపరులే కానీ భక్తిహీనతలో పడిపోతున్నాం. అననీయ సఫేరాల గురించి మనం బైబిల్లో మనం చూసినప్పుడు వారిద్దరూ భక్తి లేని వారా? ఎంతో భక్తిపరులు. తమ ఆస్తిని సహితం అమ్మి అపోస్తలుల యొక్క పాదాల దగ్గర పెట్టాలని నిర్ణయించుకున్నారు. కానీ ఆ నిర్ణయాన్ని అమలు చేసినప్పుడు వారి శరీరము లేదా వారి హృదయంలో ఉన్నటువంటి ఆ సంఘర్షణకు వారు లోనైనప్పుడు ఆ హృదయ సంఘర్షణలో శరీరము చెప్పిన దానికి లోబడ్డారు, ఆత్మ చెప్పినటువంటి దానికి అవిధేయత చూపించారు. కనుకనే వారు ఓడిపోయినటువంటి వారిగా మరణాన్ని కొని తెచ్చుకున్నారు. ఈరోజు చాలామంది ఇదే స్థితిలో కొనసాగుతున్నారు. కానీ ఆత్మ సంబంధమైన జీవితాన్ని కొనసాగేవాడు శరీరమునకు ఆత్మకు జరిగే పోరాటములో నిత్యము గెలిచే వ్యక్తిగా మనం ఉండాలి. ఏలియా దగ్గర ఉన్న శిష్యుడు ఎలీషా దగ్గర ఉన్నటువంటి శిష్యుడు గెహాజీ. అయితే ఎలీషా నయమాను స్వస్థపరిచినప్పుడు నయమాను చాలా వెండి బంగారాలు తీసుకొస్తే గెహాజీ యొక్క హృదయము ఆ ధనము కొరకు అపేక్షించినప్పుడు భక్తిలో కొనసాగిన గెహాజీ యొక్క హృదయంలో పోరాటాన్ని ఒకసారి ఊహించండి. ఎంతో పోరాటం. ఒక పక్క యజమానుడు, ఒక పక్కన ప్రవక్త, ఒక పక్కన ఆయన యొక్క భక్తి, మరొక పక్క ధనము. కానీ ధనము ప్రేరేపించినప్పుడు, ఆ యొక్క శరీరపు ఆశలు ప్రేరేపించబడినప్పుడు గెహాజీ ప్రవక్తను మర్చిపోయాడు, భక్తిని మర్చిపోయాడు. శరీరములో, మన హృదయములో జరిగిన సంఘర్షణలో శరీరపు ఆశనకే ఎక్కువ ప్రాధాన్యత ఇచ్చినట్లుగా మనం చూస్తున్నాం. కనుకనే వారు యోధులుగా ఉండలేకపోయారు. కానీ ప్రియ దేవుని బిడ్డలారా, బైబిల్ గ్రంథంలో మనం చూసినప్పుడు చాలామంది శరీరం పాపము కొరకు ప్రేరేపించిన దాన్ని జయించినటువంటి యేసేపుని గురించి మనం ఎరిగినటువంటి వారముగా ఉన్నాం. ఒకసారి ఆకర్షణ, మరొకసారి మరొక విధంగా అనేక రీతులుగా ఆకర్షణ రూపంగా మన జీవితాల్లో అనేకమైన అవకాశాల రూపంగా వస్తున్నటువంటి పాపాల విషయంలో మనం జాగ్రత్త కలిగిన వారముగా ఉంటేనే మన శరీరాన్ని మనం జయించగలిగిన వారంగా ఉంటాం. విశ్వాస యొక్క హృదయంలో జరిగిన ఈ పోరాటంలో గెలిచిన ప్రతి వాడు కూడా యోధుడు అనేది ఈ సమయంలో ప్రభు పేరిట నేను మీకు జ్ఞాపకం చేస్తున్నాను. దేవునికి స్తోత్రం కలుగునుగాక. ప్రియ దేవుని బిడ్డలారా, ఈ కార్యక్రమం చూస్తున్న మీలో అనేకులు ఈ విధమైనటువంటి ఆత్మ సంబంధమైన పోరాటంలో మనం గెలిచే వారముగా ఉన్నామా, ఓటమి పాలైనటువంటి వారముగా ఉన్నామా? ఈ కార్యక్రమం చూస్తున్న నీలో ఈ సంఘర్షణ ప్రారంభమవుతుంది కాదు. నీకు తెలుసు నువ్వు దొంగతనం చేయకూడదని, నీకు తెలుసు నువ్వు అక్రమ సంబంధములో ఉండకూడదని, నీకు తెలుసు ఆ వ్యభిచారములో ఉండకూడదని, నీకు తెలుసు నువ్వు లంచము తీసుకొనకూడదని. కానీ నీ శరీరములో నీకున్నటువంటి కోరిక, నీ యొక్క హృదయములో ఆత్మ చెబుతున్నటువంటి బోధ సంఘర్షణ జరుగుతున్నప్పుడు ఆత్మ విషయమైనటువంటి మాటను ప్రక్కన ఉంచి శరీరానికి లోబడి ఆత్మీయంగా నువ్వు ఓడిపోతున్నావు. యోధుడిగా ఉండలేక ఓటమి చెందిన వ్యక్తిగానే గుడికి వెళుతున్నావు, ప్రార్థన చేస్తున్నావు, దశమభాగాలు చెల్లిస్తున్నావు. కానీ ప్రియ దేవుని బిడ్డలారా, అట్టి కొనసాగింపు ఆశీర్వాదకరమైనటువంటిది కాదు అనేది సమయంలో మీకు జ్ఞాపకం చేస్తూ, మనము యోధుల వలె అనగా శరీరేచ్ఛలను మనము జయించిన వారముగా ఉండగలిగినప్పుడు మన జీవితాలు ఆశీర్వదించబడతాయని ఈ సమయంలో మీకు జ్ఞాపకం చేస్తున్నాను. రెండవదిగా మనం చూసినప్పుడు మనం విమోచించబడినటువంటి వారముగా మనము ఉండాలి. గలతీలకు రాసినటువంటి పత్రిక 3వ అధ్యాయం 3వ వచనంలో, మీరింత అవివేకులైతిరా, మొదట ఆత్మానుసారముగా ఆరంభించి ఇప్పుడు శరీరానుసారముగా పరిపూర్ణులగుదురా అనే ప్రశ్న ఇక్కడ మనం చూస్తున్నాం. ప్రియ దేవుని బిడ్డలారా, విమోచించబడిన వారు అనే మాట యొక్క భావాన్ని మనం చూసినట్లయితే విమోచించబడినటువంటి దానికి ముందున్నటువంటి స్థితిని మనం జ్ఞాపకం చేసుకోవాలి. ఇశ్రాయేలు ప్రజలు విమోచించబడ్డారు. ఎక్కడి నుంచి? ఐగుప్తు దాస్యం నుంచి వారు విడిపించబడ్డారు. దేవుడు మోషేని పిలిచి తన ప్రజలైన వారు ఐగుప్తు దాస్యములో మగ్గిపోతూ ఉంటే వారికి ఉన్నటువంటి బందీఖాన అంతటి నుంచి విడిపించమని దేవుడు మోషేని పంపించాడు. ఇశ్రాయేలు ప్రజలు ఆ యొక్క ఐగుప్తులో ఉన్నప్పుడు వెట్టి సేకరి చేస్తున్నారు. వారికి సంతోషము లేదు, సమాధానం లేదు, వారి కోరికలు తీర్చుకునేటటువంటి ఆశలు లేవు. వారి ఇష్టం కొరకు కాక ఇతరుల దయ కొరకు బ్రతికేటటువంటి దైనందినటువంటి పరిస్థితిలో ఉన్నప్పుడు దేవుడు వారిని విమోచించాడు. దేవునికి స్తోత్రం కలుగునుగాక. అయితే ఇశ్రాయేలు యొక్క యాత్రను మనం చూసినట్లయితే ఇశ్రాయేలు ప్రజలు యాత్రలో దేవుడు వారికి సమస్తమును సమకూరుస్తూ ఉన్నప్పటికీ కూడా
వారి యొక్క జీవితాల్లో పొందిన విమోచనను మరచిన వారిగా, వారి శరీరములో వారు తీర్చుకోవలసిన కోరికల గురించిన అపేక్ష వారిలో ఎక్కువగా కనపడింది. మోషేతో దెబ్బలాడుతున్నారు, అయ్యా మమ్మల్ని అరణ్యంలో చంపుదాం అనుకుంటున్నావా? ఇక్కడ ఆహారం లేదు, నీళ్లు లేవు, అక్కడ మేము కీరదోసకాయలు తిన్నాం, అక్కడ మేము బంగాళదుంపలు తిన్నాం, వారు తిన్నటువంటి ఆహారాన్ని అంతటినీ నెమరు వేసుకుంటున్నారు. ప్రియ దేవుని బిడ్డలారా, ఈ వాక్యాన్ని వింటున్న మన జీవితాలు ఒక్కసారి ఆలోచన చేసుకోవాలి. మనం బంధించబడినటువంటి వారంగా ఉన్నాం. అపవాది యొక్క కబంధ హస్తాల్లో చిక్కుకొని రక్షణ లేక పాపములో మగ్గిపోతూ మరణానికి సమీపంగా ఉండి దేవుని యొక్క ఆశీర్వాదాలను పొందలేనటువంటి స్థితిలో ఉన్నటువంటి మన జీవితాలను ప్రభువు కనికరించి తన శిలువ యాగము ద్వారా మనను విమోచించి విడుదల చేస్తే మనము ఆత్మానుసారముగా ఆరంభించబడిన మనము శరీరానుసారంగా ముగించడానికి వెళుతున్నాం కాదు. చాలామంది ప్రార్థనకు వస్తున్నటువంటి మనమే, విశ్వాసంలో ఉన్నటువంటి మనమే మరలా దాన్ని మానలేనటువంటి స్థితిలో ఉండిపోతున్నాం. కొంతమంది కొన్ని వ్యసనాలు మానలేరు. విమోచించబడినటువంటి వారు మరలా దానిలోనికి మనం ఎలా వెళతాం? కుక్కలు దేవుని రాజ్యమును స్వతంత్రించుకోనవు అని దేవుని వాక్యం రాయబడుతుంది. ఎందుకని? దేవునికి జంతువులు అంటే ఇష్టం లేదా జంతువులు దేవుని చేత సృష్టించబడినటువంటివి కావా? దేవుడు చెప్పిన ఆ మాటకు అర్థం ఏమిటంటే కుక్క యొక్క స్వభావాన్ని గురించి చెప్పాడు దేవుడు. ఎందుకని? కుక్క కక్కినటువంటి దాన్ని మరలా ఆశిస్తుంది అట. దేవుని సన్నిధిలో రక్షించబడినటువంటి మనము, విమోచించబడినటువంటి మనము మరలా పాపములోని కనుక మనము వెళుతూ ఉన్నవారమైతే మనము ఆ యొక్క కుక్క ఏ రీతిగా అయితే కక్కినటువంటి దాని కొరకు ఆశిస్తుందో విమోచించబడిన మనము పాపము కొరకు కూడా అలాంటి స్థితిలో ఉన్నాం. అలాంటి స్వభావం కలిగిన వారు దేవుని రాజ్యములో ప్రవేశింపరు అని దేవుని వాక్యం చాలా రూఢిగా తెలియచేస్తుంది. ప్రభునందు ప్రియ దేవుని బిడ్డలారా, చాలామంది జీవితాలలో ఆత్మ సంబంధమైన జీవితం కొనసాగించినటువంటి ప్రక్రియలో ఉన్నటువంటి మనము దేవుని సందులో విమోచించబడ్డామనే విషయాన్ని మర్చిపోతున్నాం. మనము ఎవరము అనే విషయాన్ని మనం మర్చిపోతున్నాం. కొద్దిగా మనకు అవకాశం దొరకగానే మనం పాపం వైపుకు పరుగులెడుతున్నాం. కొద్దిగా మనకి మన జీవితాల్లో ఆకర్షణ రాగానే దాని కొరకు మనం ప్రాకులాడుతున్నాం. కానీ ఒకటి గుర్తుపెట్టుకోండి, భక్తిలో కొనసాగే ప్రతివాడు, విశ్వాసంలో కొనసాగే ప్రతివాడు మనము విమోచించబడిన వారము అని గుర్తుపెట్టుకోవాలి. ప్రియ దేవుని బిడ్డలారా, మనం విమోచించబడినటువంటి వారి వలె మనం కొనసాగే వారిగా ఉండాలని ఈ సమయంలో నేను మీకు జ్ఞాపకం చేస్తున్నాను. ఒకవేళ నీవు విమోచించబడి కూడా ఇంకా పాపపు అలవాట్లలో, పాపపు బంధకాలలో, పాపము నిన్ను ప్రేరేపిస్తున్న వాటి విషయంలో నువ్వు పరిగెడుతూ ఉన్నట్లయితే ఈ సమయంలో నీవు విమోచించబడిన వ్యక్తివని గ్రహించి వాటిని విడిచిపెట్టాలని ఈ సమయంలో నేను మీకు జ్ఞాపకం చేస్తున్నాను. రెండు విషయాలు మీకు జ్ఞాపకం. మొదటిది, మనము యోధుల వలె కొనసాగిన వారంగా ఉండాలి. రెండవది, మనం విమోచించబడిన వారి వలె మనం కొనసాగాలి. మూడవదిగా గలతీయులు రాసిన పత్రిక 5:25లో మనం చూసినప్పుడు మనము ఆత్మను అనుసరించి జీవించున్న వారం అయితే ఆత్మను అనుసరించి క్రమముగా నడుచుకొందుము. ఈ వచనాన్ని మనం చూసినప్పుడు క్రమమును గురించి ఇక్కడ వచనంలో రాయబడినట్లుగా మనం చూస్తున్నాం. ప్రతి వారు కూడా మనం చేసే ప్రతి పని కూడా ఎలాగైనా పూర్తి చేయాలనుకుంటాం, కానీ క్రమము కలిగినటువంటి వారిగా ఉండాలని కోరుకోం. వాక్యంలో ప్రభు చెప్పిన మాట ఏమిటంటే, అక్రమము చేయువారులారా నా యొద్ద నుంచి తొలగిపోవుడి అని వాక్యం తెలియచేస్తుంది. అక్రమము అంటే ఎవరు? క్రమము లేక ప్రవర్తించు ప్రతి వాడు కూడా అక్రమము చేయించినటువంటి వాడిగానే మనం పరిగణించబడాలి అనేది ఈ సమయంలో నేను మీకు జ్ఞాపకం చేస్తున్నాను. చాలామంది జీవితాలలో భక్తిని కొనసాగిస్తున్నటువంటి వారిలో, ప్రాముఖ్యంగా దేవుణ్ణి ఆరాధిస్తున్నాం అనుకునే వారిలో క్రమము లేని వారిగా ఉంటూ ఉన్నాం. అది దేవుని చేత అంగీకరించబడినటువంటి జీవితము కాదు అనేది ఈ సమయంలో నేను మీకు జ్ఞాపకం చేస్తున్నాను. దేవుడు క్రమము లేనటువంటి దాన్ని అంగీకరించేవాడు కాదు. రాజుల గ్రంథాల్లో మనం చూసినప్పుడు ఏలియా ప్రార్థన చేస్తున్నటువంటి సందర్భంలో ఏలియా బయలు ప్రవక్తలతో కర్మేలు పర్వతం మీద ఒక సవాల్ను ఎదుర్కొంటున్నాడు. ఆ సవాలు ఎదుర్కొన్నాడు దేని గురించి అంటే, మీరు రెండు తలంపుల మంచి ఉండదు, ఈ దినమందే మనం తేలిపోవాలి ఎవరు నిజమైన దేవుడా, కనుక మనం ప్రార్థన చేద్దాం అని పూనుకున్నప్పుడు ఏలియా ప్రార్థన చేస్తున్నాడు, బయలు ప్రవక్తలు ప్రార్థన చేస్తున్నారు. బయలు ప్రవక్తల యొక్క ప్రార్థనకు జవాబు రాలేదు, ఏలియా ప్రార్థనకు జవాబు వచ్చింది. ఇది మనందరికీ తెలిసినటువంటిదే. కానీ ఏలియా చేస్తున్నటువంటి ఆ ప్రార్థనలో ఏలియా చేసినటువంటి ఆ యొక్క బలి యొక్క క్రమాన్ని మనం చూసినట్లయితే మనం ఎన్నో చాలా ప్రాముఖ్యమైన విషయాలు మనం నేర్చుకోవచ్చు. వాటన్నిటి గురించి నేను మాట్లాడదలుచుకోలేదు. కానీ ముఖ్యంగా బలిపీఠము సిద్ధపరచబడిన తర్వాత, మాంసము పేర్చబడిన తర్వాత దాని మీద కట్టెలు పేరుస్తున్నటువంటి
ఆ యొక్క ఏలియాను మనం చూసినట్లయితే కట్టెలు క్రమముగా పేర్చినట్లుగా వాక్యంలో రాయబడుతుంది. ప్రియ దేవుని బిడ్డలు, ఈ కార్యక్రమం చూస్తున్న మీ అందరూ కూడా ఒక విషయాన్ని గమనించండి. కట్టెలు ఎలా పెట్టినా కాలుతాయి. దాన్ని ఆర్డర్గా ఒకే సైజులో ఒకే వరుసలో పెడితేనే అంటుకుంటాయి అనేది ఎక్కడా కూడా లేదు. అగ్ని పరలోకం నుంచి కుమ్మరించబడాలి. ఈ యొక్క అగ్ని ఆకాశం నుంచి రావాలి, దహించి వేయాలి ఈ యొక్క దహబలిని. అయితే ఈ ఏలియా పరలోకము నుంచి రావాల్సినటువంటి ఆ యొక్క అగ్ని కిందకు రావుటనకు ఆ యొక్క కట్టెలను పేర్చినప్పుడు క్రమముగా పేర్చినట్లుగా ఉంటుంది. దేవుని ఆశీర్వాదము, దేవుని అభిషేకము, దేవుని దీవెన, దేవుని యొక్క సన్నిధి మన మధ్యకు రావాలి అంటే భక్తి చేయుచున్న వారు క్రమము కలిగిన వారిగా ఉండాలి. ఏలియా భక్తిపరుడే, ఏలియా రోషము కలిగిన వాడు, దేవునితో సహవాసం కలిగిన వాడే, ప్రార్థనాపరుడే, దేవుని కొరకు నిలవబడిన వాడు. కానీ క్రమముగా కట్టెలు పేర్చినట్లుగా మనం చూస్తున్నాం. ఈరోజు చాలామంది భక్తిలో మనం ఎలా చేసినా సరిపోద్ది అనుకుంటున్నాం. అది పొరపాటండి. దేవుణ్ణి ఆరాధించే ప్రతి వ్యక్తికి కూడా క్రమము కలిగినటువంటి వారిగా ఉండాలి. చాలామంది మందిరాలకు వెళుతూ ఉంటాం కదా, ఎప్పుడైనా వచ్చిన ఆఖరి ఆశీర్వాద ప్రార్థనకి వెళ్ళినా ఆశీర్వాదం దొరుకుతుంది కదా అని మనం అనుకుంటాం. దేవుని మందిరానికి ఎప్పుడు పడితే అప్పుడు వెళ్ళటానికి పూనుకుంటాం. ఒక క్రమము లేనటువంటి పద్ధతి చాలామంది జీవితాల్లో మనం ఇది చూస్తూ ఉంటాం. దేవుని వాక్యంలో వారిని గురించి ప్రభు అంటున్నమాట, అక్రమము చేయువారులారా. మనము క్రమము కలిగి నడుచుకునేటటువంటి వారముగా మనం ఉండాలి. ఎవరు ఆత్మను అనుసరించి జీవించుతున్న వారమైతిమా వారు మాత్రమే. ఇతరుల గురించి మాట్లాడట్ల, క్రమాన్ని గురించి. మనలో క్రమశిక్షణ లేకుండా ఇతరుల క్రమాన్ని బోధించడానికి మనం పూనుకుంటాం. కానీ దేవుని వాక్యంలో మనం చూసినప్పుడు ఇక్కడ పౌలు భక్తుడు గలతీ సంఘానికి చెప్తున్న ఈ మాటలు అంటున్నాడు, మీరు ఆత్మానుసారముగా జీవించాలని అనుకున్న వారైతే మీరు క్రమము కలిగిన వారిగా నడుచుకొందుము అనే మాట రాశాడు. నడుచుకొందుము, నడుచుకోండి అనే మాట వాళ్ళ నడుచుకొందుము. ఈ మాట మనం అర్థం చేసుకోవాలి. చాలామంది చెప్పటానికి క్రమాన్ని పాటిస్తాం, కానీ చేసేటప్పుడు క్రమము లేని వారంగా ఉంటాం. ప్రియ దేవుని బిడ్డలారా, క్రమము లేనటువంటి భక్తి అది భక్తిహీనతతో సమానం. క్రమము కలిగిన భక్తి ప్రభువును గణపరిచేటటువంటి ప్రక్రియకు సాదృశ్యంగా నేను మీకు జ్ఞాపకం చేస్తున్నాను. అందుకే వాక్యం చెప్తుంది, నీవు మందిరమునకు పోవునప్పుడు నీ ప్రవర్తన అంతటిని జాగ్రత్తగా చూచుకొనుము అని దేవుని వాక్యములో వ్రాయబడుతుంది. ప్రియ దేవుని బిడ్డలారా, భక్తిని ప్రారంభించడం ఎంత ప్రాధాన్యమైనదో, రక్షణ పొందటం ఎంత ప్రాముఖ్యమైనదో, మనం పొందిన రక్షణ కడ వరకు కాపాడుకొని ఆ రక్షించబడినటువంటి మన జీవితము ప్రభువు చేత అంగీకరించబడిన జీవితంగా మనం జీవించినటువంటి ఈ జీవితానికి తగిన ప్రతిఫలము పరలోకమందు ప్రభు దగ్గర మనం పొందుకోవడానికి అర్హులముగా చేయబడినట్లుగా ఈ ఆధ్యాత్మిక సంబంధమైన ఆత్మీయ జీవనాన్ని మనం ప్రభువు కోరుకున్న రీతిలో మనం కొనసాగించవలసిన వారంగా ఉన్నామని ఈ సమయంలో నేను మీకు జ్ఞాపకం చేస్తున్నాను. కనుక ఈ వాక్యం వింటున్న ప్రియ దేవుని బిడ్డలారా, దేవుని వాక్యాన్ని వింటున్న మీరు ఈ విషయాన్ని గమనించాలని నేను మీకు జ్ఞాపకం చేస్తున్నాను. భక్తిలో కొనసాగుతున్న మనము యోధుల వలె మనం కొనసాగాలి. మన శరీర సంబంధమైన ఆలోచనలకు, ఆశలకు తావునిచ్చి మనం ఓడిపోయినటువంటి వారంగా కాక, శరీరం ఏది చెప్పినా సరే ప్రభువు నాతో చెప్పుచున్నటువంటి దాన్ని నేను చేస్తానని చెప్పినటువంటి రీతిగా శరీరమును జయించిన వాడు యోధుడవుతాడు. యోధుడైన వాడు మాత్రమే ప్రభు సన్నిధిలో కొనసాగేటటువంటి వ్యక్తిగా పరిగణించబడతాడు. ఎవరైతే ప్రభు సన్నిధిలో విమోచించబడిన వారమని, పాపములకు మనం ప్రేరేపితులము కాక మనం ఎవరమో గ్రహించి విమోచించబడిన ప్రవర్తన మనం కలిగిన వారమైతే మనం దీవించబడతాం. మన భక్తికి, మన జీవితానికి అర్థం, పరమార్థం ఉంటుంది. మనము క్రమము కలిగి నడుచుకున్నప్పుడు దేవుని ఆశీర్వాదం మన మీద ఉంటుంది. కనుక ఆత్మ సంబంధమైన జీవితంలో కొనసాగుతూ దేవుని ఆశీర్వాదం పొందాలని ఆశపడుతున్న ప్రియ దేవుని బిడ్డలారా, మన జీవితాల్లో ఓడిపోతున్నామా, జయిస్తున్నామా? మనం విమోచించబడిన వారంగా ప్రవర్తిస్తున్నామా, లేకపోతే దాస్యములో ఉన్నవారిగా ప్రవర్తిస్తున్నామా? ఇంకా పాపపు ఆలోచనలు మనం విడిచిపెట్టట్లేదేమో. దయచేసి విమోచించబడిన వారము అనే విషయాన్ని జ్ఞాపకం చేసుకోండి. మనము భక్తిలో ఇష్టానుసరమైన ప్రవర్తన కలిగి ఉన్నామేమో. క్రమము కలిగి నడుచుకుందాం. దేవుని సందులో దేవుడిచ్చు బహుమానం కొరకు ఎదురు చూద్దాం. అట్టి కృప ఈ కార్యక్రమం వీక్షిస్తున్న ప్రతి ఒక్కరిపై ప్రభు అనుగ్రహించి నడిపించునుగాక. ఆమేన్. దయచేసి తలలో ఉంచండి, కళ్ళు మూసుకోనండి. మీ కొరకు నేను ప్రార్థన చేస్తాను. ప్రభు నమ్మదగినవాడు,
ప్రార్థనకు జవాబిస్తాడు. మేము అనేకమైన ఉత్తరాలు వస్తున్నాయి, మాకు SMS లు వస్తున్నాయి, ఫోన్ కాల్స్ వస్తున్నాయి, మేము వారందరి కొరకు ప్రార్థన చేస్తున్నాం. అద్భుతంగా ప్రభు వారి జీవితాల్లో చేసినటువంటి అద్భుత కార్యాలన్నింటిని బట్టి మేము చూస్తూ దేవుని సంతోషిస్తూ ఉన్నాం. ప్రియ దేవుని బిడ్డలారా, మీ జీవితంలో అద్భుతం కావాలనుకుంటున్నారా? మీకు స్వస్థత కావాలనుకుంటే కనుక మాకు వెంటనే ఫోన్ చేయండి, లేకపోతే కనుక ఉత్తరం రాయండి. మీ కొరకు మేము, మా ప్రార్థనా సిబ్బంది మీ కొరకు మేము తప్పకుండా ప్రార్థన చేస్తాం. ప్రభు తప్పకుండా విడిపిస్తాడు. రాస్తారు కాదు, మీ యొక్క ప్రార్థన అవసరాలు మాకు తెలియచేయండి. ఈ సమయంలో మీరందరూ కళ్ళు మూసుకుని ప్రార్థనలు ఏకీవిస్తే మీ కొరకు నేను ప్రార్థన చేస్తాను. ప్రభు శక్తిమంతుడు, సమర్థుడు, సమస్త కార్యములు చేయగలవాడని ఈ సమయంలో నమ్మి విశ్వాసంతో ప్రార్థనలు ఏకీవించండి. ప్రభు కార్యాలను చూద్దాం. ప్రేమగల తండ్రి, పరిశుద్ధుడా, దైవమా, మీకు స్తోత్రం. ఈ సమయంలో నాయన యేసయ్య విమోచన కార్యక్రమాన్ని చూస్తున్న నీ ప్రియ బిడ్డల కొరకు ప్రార్థన చేస్తున్నాం. నీ ప్రియ బిడ్డలు మీరు దీవించండి, ఆశీర్వదించండి, ఆరోగ్యవంతులుగా ఉంచమని వేడుకుంటున్నాం. ప్రభువా నీకు స్తోత్రం. ఈ కార్యక్రమం చూస్తున్న వారిలో ప్రభువా ఎవరు ఏ బలహీనతలతో బాధపడుతున్నప్పటికీ ప్రభువా ప్రతి వ్యాధిని నజరేయుడైన యేసు క్రీస్తు నామములో స్వస్థపరుస్తున్నాను ప్రభువా. వారిని స్వస్థపరచమని వేడుకుంటున్నాం తండ్రి. ఎవరు బంధించబడిన వారిగా ఉన్నారో వారి బందీ కాణాలను మీరు విడిపించమని వేడుకుంటున్నాం నాయన. ఎవరి జీవితాల్లో క్రమము లేకుండా ఉన్నారో వారిని క్రమపరచమని వేడుకుంటున్నాను ప్రభు నీకు స్తోత్రం నాయన. ఎవరు ఆర్థిక ఇబ్బందుల చేత బాధపడుతున్నారో వారి ఆర్థిక ఇబ్బందులు తొలగించి వారికి సమృద్ధిని దయచేయమని వేడుకుంటున్నాం. ఉద్యోగాలు లేక బాధపడుతున్న ప్రియ బిడ్డల కొరకు ప్రార్థన చేస్తున్నాం. వారి జీవనోపాధికి కావలసిన ఉద్యోగాలను దయచేయమని వేడుకుంటున్నాం. కుటుంబాల్లో సమాధానం లేని బిడ్డల కొరకు ప్రార్థన చేస్తున్నాం. వారికి మీ సమాధానమును అనుగ్రహించమని వేడుకుంటున్నాను ప్రభువా. దీవెన లేక అప్పుల భారముతో ఉన్న ప్రజల కొరకు ప్రార్థన చేస్తున్నాం. ఆ ప్రజల యొక్క అప్పులను మీరు విడిపించు ప్రభువా. నీ సమృద్ధిలోనికి వారిని నడిపించమని వేడుకుంటున్నాం ప్రభు. ఈ సమయంలో ఆయన పరీక్షలు రాస్తున్న యవన బిడ్డల కొరకు ప్రార్థన చేస్తున్నాం. దేవా, పరీక్షలు రాస్తున్న ప్రతి యవన బిడ్డను మీరు దీవించండి, ఆశీర్వదించండి ప్రభువా. నీ కాపుదల వారికి దయచేయమని వేడుకుంటున్నాం. ఆరోగ్యం ఇవ్వండి, జ్ఞానమును, జ్ఞాపక శక్తిని, బుద్ధిని, తెలివితేటలు వారికి అనుగ్రహించి మంచి మార్కులతో ఉత్తీర్ణులై మీ నామాన్ని మహిమపరచుటకు సహాయం చేయమని, ఈ కార్యక్రమంపై మీ దీవెనించి వీక్షిస్తున్న ప్రతి వారిపై నీ దీవెన ఆశీర్వాదం ఉంచమని యేసు దివ్య నామమున వేడుకొని ప్రార్థిస్తున్నాను పరమ తండ్రి, ఆమేన్. తండ్రి, కుమార, పరిశుద్ధాత్మ త్రియేక దేవుని యొక్క దీవెన మనందరికీ తోడే నడిపించునుగాక. ఆమేన్. పరమ జీవము పాపులకిచ్చడి యేసే విమోచన, యేసే విమోచన, యేసే విమోచన, యేసే విమోచన, యేసే విమోచన. చేర్చలేవు నీ శక్తియుక్తులు, ఆచార క్రియలు పరమున నిన్ను చేర్చలేవు. ఈ